हेलो फ्रेंड्स, वेलकम बैक टू नव्यश्री ऑल इन वन चैनल। सो ई रोज मन वीडियो एंटंटी, सो मन वीडियो वे मुझे फर्स्ट टाइम एवरना मन चैनल ने चूस्तुन्नट्लयिते सो सब्सक्राइब चेयडम मर्चिपोकंडी। सो सब्सक्राइब चेसुकोनी पक्कने उन्न बेल ऐकान अयिते प्रेस चेसेयंडी। सो नेनु ए वीडियो पेट्टिना मीकु नोटिफिकेशन अनेदी सो ईजीगा वच्चेस्तुंदंडी। ई रोज वीडियो एंटो अनुकुंटुन्नारा? सो ई रोज वीडियो एंटंटी चाला मंदी इप्पुडु ऑनलाइन शॉपिंग अनेदी चेस्तुन्नारु कदंडी। सो ऑनलाइन शॉपिंग लो प्रेजेंट अयिते मीशो अनेदी चाला बागा नडुस्तुंदंडी ऑनलाइन शॉपिंग ऐप्स लो। सो नेनु मीशोलो चाला वरकु शॉपिंग अनेदी चेसानंडी, अंटे प्रेजेंट सिचुएशन लो अयिते नेनु शॉपिंग अनेदी चेयलेदु। सो ऑलरेडी नेनु तीसुकोनी ओक 3 or 6 months अवुतुंदंडी, चाला एक्कुव अवुतुंदी। అబైతే నేను ఒకసారి మీకు చూపిద్దాం అనుకున్నానండి। సో చాలా మంది మీషోలో పర్చేస్ అనేది చేస్తున్నారు కదండి। సో నేను తీసుకున్న కొన్ని కుర్తీస్ అయితే మీకు ఇప్పుడు షేర్ చేస్తానండి। సో మీకు నచ్చినట్లుగా అయితే కూడా పర్చేస్ చేసుకోవచ్చుండి। సో నేను చూపించే కుర్తీస్ అనేవి బిలో 500 రూపాయస్ అండి। సో చాలా నీట్ గా ఉన్నాయండి। సో ఇప్పుడు నేను వేసుకున్నది కూడా ఇదండి। సో ఇది కూడా నాకు 300 రూపాయస్ పడిందండి ఈ టాప్ అనేది। सो चाला नीट गा क्लास गा उंदंडी टॉप अनेदि कूडा। सो फर्स्ट अयिते मीकु चूपिस्तानु, सो चूसेयंडि। सो इदि ओक कुर्ती अंडि। सो फिक्स अनेवि मीकु पक्कन याड चेस्तानु। सो वीडियो लेंथ अनेदि बागा एक्कुवैपोतुंदंडि, सो अंदुकनि चेप्पि मीकु इला जस्ट चूपिंचेसि मीकु फिक्स अनेवि याड चेस्तानु। सो इदी 400 रूपी पड़ी। सो दी थ्रेड अने इच्छर। नेक्स्ट इप्ड वेसको टाइप पिंक कलर अंडी। सो का दीन पैन ब्लैक प्रिंटिंग अने वो चूँ इेसक टाइप इधी पिंक अंडी इन। सो इवन्नी चाला मेत्तगा उंटायंडी, चाला सॉफ्ट गा उंटायी। सो चाला नीट गा कूडा उंटायी। सो इदोच्ची इदोक कुर्ती अंडी। सो इदि कूडा नाकु 400 रूपीस पडिंदंडी। सो इदेंटंटी कोंचेम पार्टी वेयर टाइप लो लांटिदि। सो ई मध्य अयिते चाला मंदी वेसुकुंटुन्नारु कदंडी, सो आ टॉप इदि। सो पिक्स अन्नी पक्कन याड चेस्तानंडी। नेक्स्ट वच्ची ई ब्लैक कलर अंडी। सो इदि कूडा नाकु चाला बागा नच्चिंदी। सो इदि ऑलरेडी नेनु चाला सार्लु यूज चेसानंडी। इदि तीसुकुन आल्मोस्ट 1 इयर कंप्लीट अवदु, 1 इयर दग्गर अवुतुंदंडी। सो इदि कूडा ऑलरेडी ओक बटन अयिते मा पाप नागेसिंदी। सो दीनि किंद इला चेक्स प्लाजो अने इच्छी। सो क्लॉथ चाला बहुत। सो नेक्स्ट पिस्ता ग्रीन अंडी। सो इध चाल नीट क्लास उंटी। सो इट इवन बिलो 500 रूपीस। सो मरी लांग का బైటికి వెళ్ళడానికి బాగుంటాయండి। సో ఇది వచ్చి ఇలా స్కర్ట్ అండి, దీనిపైన టాప్ వచ్చి మనకి ఇలా ఫుల్ షోల్డర్ గా ఇలా వస్తుందండి। సో నెక్ కి ఇలా పట్టేసేలాగా ఇలా వస్తుంది। సో దీని కిందన ఈ స్కర్ట్ అనేది ఇలా వస్తుందండి। సో ఇది కూడా చాలా బాగుంది, ఇది నాకు 500 రూపాయస్ పడిందండి। సో ఇవన్నీ బిలో 500, ఇది మాత్రం 500 రూపాయస్ పడిందండి సో ఈ డ్రెస్ అనేది। సో నెక్స్ట్ दी नावी ब्लू कलर अंडी। सो चूँगी टॉप्स अने चाला बागा नच्चायंडी, चाला क्लॉथ चाला स्मूथ इंका वेर चेसुकुने असल इब्बंदी अनेदी लेदंडी। सो चाला बागुंदी। सो चूँगी नावी ब्लू मीद इला वैट कलर अयिते इच्चारु। सो इवन्नी पिक्स अनेवि सो चूद्दरानि। सो इंदुलोने
ఇదొక కలర్ అండి సో నేను ఇవి రెండు రెండు టాపుల కింద తీసుకున్నానండి సో నాకు రెండు టాపులు వచ్చి 650 ఇలా పడ్నేండి సో అందుకని చెప్పి నేను రెండు ఒక సెట్ కింద ఆర్డర్ అయితే చేసుకున్నాను సో ఇవన్నీ కూడా నేను ఆల్రెడీ యూస్ చేసేసినానండి సో ఈ బ్లూది మాత్రమే ఇంకా కొత్తది ఇంకా ఒకసారి కూడా వేసుకోలేదు సో మిగతావన్నీ సో నేను ఆల్రెడీ యూస్ చేసేసినానండి సో క్లాత్ అయితే చాలా స్మూత్ గా చాలా బాగున్నాయండి ఈ ప్రింటింగ్ అనేది కూడా పోవట్లేదు బాగుందండి కాకపోతే మనం మెషిన్ వాష్ అనేది చేసుకోకూడదండి సో హ్యాండ్ తోనే చేసుకోవాలి అండి సో ఇది నాకు 450 పైన పడింది అనుకుంటా అండి సో ఇది కూడా తీసుకొని చాలా ఎక్కువ రోజులు అవుతుంది సో ఇది ఫస్ట్ ఇలా టాప్ అండి సో దీనిపైన మనకి కోట్ అనేది ఇచ్చారు సో ఇది కూడా చాలా బాగుందండి సో మనకి కోట్ అయితే చూడండి ఇలా వస్తుంది సో ఫుల్ గా ఇలా థ్రెడ్ వర్క్ అనేది ఇచ్చారండి చాలా బాగా ఉంటుంది టాప్ అయితే సో ఇది కూడా చాలా బాగుంది సో చూడండి మనకి ఇలా వేసుకుంటే టాప్ అనేది ఇలా వస్తుందండి సో మనకి ఇలా ఓపెన్ టైప్ లాగా ఇచ్చారు సో ఈ కలర్ కాంబినేషన్ అనేది చాలా బాగుందండి సో నేను తీసుకున్న తర్వాత దీని రేట్ అయితే చాలా బాగా పెరిగిపోయింది సో ఇవండి నేను మీషోలో అయితే పర్చేస్ చేసిన కుర్తీస్ చాలా బాగున్నాయి అండి చాలా తక్కువ రేటుకి మనకైతే చాలా బాగున్నాయి ఇంకా మనకి క్యాష్ ఆన్ డెలివరీ కూడా అవైలబుల్ అనేది ఉంటుందండి ఇంకా మనకి డెలివరీ ఛార్జీ అనేది కూడా అసలు ఉండదండి సో నేను తీసుకున్న ఇన్ని కుర్తీస్కి డెలివరీ ఛార్జీ అనేది ఒక్క రూపాయి కూడా వాళ్ళు తీసుకోలేదండి సో మీషోలో ఎవరైనా ఇలాంటి తక్కువ రేట్లో కుర్తీస్ అనేవి పర్చేస్ చేద్దాం అనుకుంటే సో ఇందులో మీకు ఏమైనా నచ్చినట్టుగా ఉంటే సో లింక్ అనేది మీకు కింద డిస్క్రిప్షన్ లో ఇస్తానండి సో మీకు ఏ టాప్ అనేది నచ్చింది అనేది నాకు చెప్తే కామెంట్ లో సో నేను దాని కాస్ట్ అలాగే దాని లింక్ అనేది మీకు పెడతానండి సో మీరు మీషోలో పర్చేస్ చేసుకోవచ్చు సో ఈ వీడియో అయితే మీకు నచ్చిందని అనుకుంటున్నానండి సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ షేర్ కామెంట్ చేయడం మర్చిపోకండి